మీకు సరదైందా, వెంటనే తక్కువ కావాలన్నా అయితే లేట్ చేయకుండా వెంటనే స్టవ్ దగ్గరికి వెళ్ళిపోదాం. మనం స్టవ్ దగ్గర ఒక బౌల్ పెట్టేసుకోండి. స్టవ్లో వెంటనే వాటర్ పోసుకోండి. స్టవ్ అంటించిన వెంటనే గరం అయ్యాక వెయిట్ చేయాలి. వేసుకోండి, మంచిగా ఉంటుంది ఆహ్లాదంగా. మన రైట్ గరం అయిన వాటర్ తీసుకొచ్చుకోవాలి, సెంటర్లో పెట్టేసుకోవాలి. ఇట్లా ఒక చెద్దరు కూడా తీసుకోండి, మీకు మంచిగా ఉంటుంది. ఇది ఉంటుంది కదా, ఏమి కప్పుకోవాలి, చెద్దరి ఈ విధంగా కప్పుకోవాలి. కాకపోతే ఫస్ట్ ఆఫ్ ఆల్ ఇందులో కొంచెం జెండు చాకు తీసుకోండి. స్పూన్ ఉన్నా పర్లేదు మీ దగ్గర. జెండు చాకు తోడు తీసిన ఇందులో వేయాలి. ఇందులో వేసిన తర్వాత దీన్ని కలపాలి. ఇట్లా చెద్దరు చూడొచ్చు, మీరు చెద్దరు చూడొచ్చు. చెద్దరు వేసుకొని ఈ విధంగా ఇట్లా ఆవిరిపోయారండి. మీకు ఒక 10 నిమిషాల దాకా ఇలా చేశారనుకోండి, మీకు వెంటనే తక్కువ అవుతుంది జలుబు అనేది. మా ఛానల్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఇలా 3 రోజులు చేసినట్టయితే మీకు సర్ది దెబ్బకు పారిపోతుంది. 3 రోజులు డైలీ 3 సార్లు చేయండి, వెంటనే తక్కువ అవుతుంది జలుబు అనేది.